สบายดี วันหยุดวันอาทิตย์เนาะพี่เนาะ มาแต่เช้าเลยอีเฒ่า ฮะ ลูกสาวตื่นเช้ามาต้องล้างถ้วยล้างบ่วง ช่วยเวียกพ่อแม่ จบแน่นี่ เรียกว่าคนจบแบบนี้ ส่วนแม่ก็ต้องปัดเฮือนปัดซาน เวลา โดนมา ส่วนลูกชายเนาะ เออ ก็ต้องพันห้องน้ำแล้วนี่ ล้างห้องน้ำ จบแบบนี้จบหลาย ยังไงลูก หืม พัดละแม่ พัดละแม่ ผมหมอ พัดละแม่ พ่อถ่ายคลิปอยู่นี่ เก็บไว้ตอนเจ้าใหญ่ให้เจ้าเบิ่งนี่ คนจบสมัยตอนยังน้อยนี่ มึงแน่นี่ ตื่นเช้ามาช่วยเวียกพ่อแม่นี่ ล้างห้องน้ำห้องใน นั่นคือว่าคนจบคือกันแบบนี้ แพงหลาย แพงหลาย บรรยากาศบ้านนายามเช้าพี่น้อง ทุ่งนาแลนนี้ไม่มีความหมาย เหลือเพียงกลิ่นโคลนสาบควาย เอาเขาร้องเพลงอีซื่อเนาะ คนจบของพ่อ ตื่นเช้ามาล้างถ้วยล้างบ่วงได้ไหมแม่ จริงๆ แม่ใหญ่เป็นสาวล่ะ ส่วนน้องชายก็ใหญ่เป็นบ่าวล่ะ ล้างห้องน้ำ กดไลค์ ติ๊งติ๊ง จบ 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 จบหลาย จบหลาย ขายแล้วสิเนาะ ล้างหัวนำที่ลูก หัวส้วมก็ล้างน้ำ ผูกน้ำ เออ ถูน้ำลูก คนจบนั่นน่ะแม่นจิแม่น สำหรับคลิปนี้ก็บ๊ายบายเนาะ ฝาก ก่อนไปก็ฝากกดซับสไครบ์ เป็นครอบครัวให้หน่อยเด้อ เป็นกำลังใจให้ครอบครัวหน่อยเด้อ สำหรับคลิปนี้บ๊ายบาย